things I would like you to keep in mind. Please take notes, okay? I don't have a handout, so you need to take notes. Also, I'll be giving a lot of references, okay? So a lot of Bible references will be given, so please note down these Bible references, because when you go home, you need to do your own personal study. ఈరోజు ఈ టాక్ లో నేను చాలా రెఫరెన్సెస్ మీకు ఇవ్వబోతున్నాను. మీ నోట్బుక్స్ లో కానీ మీరు రాసుకుంటే ఇంటికి వెళ్ళిన తర్వాత మీరు హోంవర్క్ లాగా చేసుకోవచ్చు. సో అందరు కూడా కొంచెం అటెంటివ్ గా విందాం. అండ్ ఐ డోంట్ ఇంటెండ్ టు స్పీక్ అండ్ జస్ట్ యు సిట్ దేర్ అండ్ లిసన్. ఐ వాంట్ దిస్ టు బి వెరీ వెరీ ఇంటరాక్టివ్. నేను ఇక్కడ నిలబడి నేను ఒకటి మాట్లాడి లెక్చర్ అయితే ఇవ్వాలని కాదు, కానీ మనం అందరూ మీరు కూడా పార్టిసిపేట్ చేస్తే బాగుండు. ఇద్దరు కలిసి మాట్లాడదాం. వెరీ ఇంపార్టెంట్ దట్ యు షుడ్ టాక్, యు షుడ్ ఆస్క్ క్వశ్చన్స్, you should interact, because only when we share we will all learn together. Ay chaala avasaram meer kuda question chestha meer kuda deentlo unte chaala manaku laabham untundi. Also I need some volunteer to help me in reading scripture. Can somebody anybody can be designated to say okay, I'll read the scripture portion as I give some references. I would like you to pick up the Bible and read. Okay, you got a Telugu Bible sister? Okay, very good, good. Very good. Okay, let's begin. So the subject is the subject of integrity. ఈ రోజు మనం మాట్లాడుకోబోయేది యథార్థత, ఆరు నైతిక నిష్ట, నీతి. And Dr. Mano has given some idea of what integrity is, but here is the dictionary meaning for this word integrity. The word integrity means these three words. మీరు కానీ డిక్షనరీ చూస్తే ఇంటెగ్రిటీ అనే దానికి ఈ మూడు పదాలు ఇక్కడ ఇచ్చారన్నమాట. Wholeness, completeness and oneness. పరిపూర్ణత లేక ఏకత్వం. Okay, so this is the character of God. ఇది దేవుని యొక్క గుణం. Okay, God is wholesome, God is complete, God is one. ఆ దేవుడు హోల్సమ్ అంటే కంప్లీట్ గా ఉన్నాడు అన్నమాట. దాని ఏమి డివిజన్ ఏమి లేదు. And that is what he has transferred to us. When he created us in his image, he transferred these attributes of God into our lives. దేవుని యొక్క పరిపూర్ణత, దేవుడు మనల్ని సృష్టించినప్పుడు తన పరిపూర్ణతను మనకు సంక్రమించేలా చేశాడు. Why do you think God transferred that? ఎందుకు అనుకుంటారు దేవుడు ఆ యొక్క పరిపూర్ణతను మనకి ఇచ్చాడు? Why do you think God transferred these characteristics? Why did he transfer it to us? ఎందుకు దేవుడు యొక్క గుణాలు మనందరికి ఇచ్చాడు? I'm not going to leave you sitting there quietly. You will have to answer questions. మీరు అట్లే కూర్చున్నాం అని అనుకోవద్దండి. దయచేసి జవాబు ఇవ్వడానికి ట్రై చేయండి. Because I can't keep speaking for the whole day. You have to speak also. నేను దినమంతా మాట్లాడలేను కనుక మీరు కూడా అప్పుడప్పుడు మాట్లాడుతూ ఉండాలి. So why did God give us these attributes? ఎందుకు దేవుడు మనకి ఇచ్చాడు ఇది? Yeah, of course he made us in his image, but why give us these attributes? దేవుడు తన పొరుగును సృష్టించాడు, నిజమే కదా, అసలు ఎందుకు ఇచ్చాడు ఇది? ట్రై రాంగ్ ఆన్సర్ ఫస్ట్. Why did he give us these attributes? ఎందుకు ఇచ్చాడు మనకు దేవుడు యొక్క గుణగణాలు? That is who he is. Okay, that is who he is. But why did he give it to us? He created us in his image, right? But why did he give us these attributes, these qualities? Why did he give it to us? ఎందుకు దేవుడు మనకి తన యొక్క గుణాలు మనకి ఇచ్చాడు? He wanted us to live like him. Absolutely, he wants us to represent him. ఎందుకు అంటే దేవుడు మనము ఆయన యొక్క సాక్షులుగా, ఆయన యొక్క ఆయన ప్రతినిధులుగా మనం ఉండాలి. You and I, we are here on earth to be his representatives. ఈ యొక్క భూలోకంలో మనమందరం కూడా ఆయన యొక్క ప్రతినిధులుగా ఉండాలని ఆశపడుతున్నాడు. Okay, we are celebrating our Republic Day. మన యొక్క గణతంత్ర దినాన్ని మనము జరుపుకుంటున్నాము. In this nation, ఈ యొక్క దేశంలో, we are God's representatives. ఈ యొక్క దేశంలో మనం దేవుని యొక్క ప్రజలం. It's very nice to say, God, I want nation to be saved. Very nice to pray that prayer. మనం మంచి ఇది చాలా మంచి ప్రార్థన, దేవా మా దేశాన్ని రక్షించు అని ప్రార్థించడం. But God is asking the question, what are you doing? దేవుడు ఏమంటాడు, మనం ఏం చేస్తున్నావు దాని కొరకు? నీ యొక్క జీవితం ఎలా ఉంది? Are you representing me to this nation? నీవు నన్ను నిజంగా ప్రతిబింబిస్తున్నావా ఈ యొక్క దేశంలో? And you know, one day this whole nation will have to stand before the Lord. మరి ఒక రోజు ఒకనొక దినం ఈ యొక్క దేశమంతా కూడా దేవుని ఎదుట నిలబడాల్సి ఉంది. This nation will turn to God and say, ఈ యొక్క దేశము ఆ రోజు దేవుని వైపు చూసి ఏమంటారంటే, Lord, we heard a lot of message. దేవా మిమ్మల్ని గురించి మేము చాలా సందేశాలు విన్నాము. We looked at the
కానీ మేము ఈ యొక్క క్రైస్తవులు చూస్తే బట్ సంహౌ వి డిడ్ సీ దట్ క్యారెక్టర్ మరి వీళ్ళ మీ యొక్క గుణం అసలు ఏం పెద్ద కనపడలేదు ఓకే వి హావ్ హాడ్ ద గాస్పెల్ ఇన్ ఇండియా ఫర్ లాంగ్ మన దేశంలో సువార్త ఎన్ని సంవత్సరాలు ఉందండి 2000 ఇయర్స్ 2000 సంవత్సరాలు ఓకే సే 2000 ఇయర్స్ బ్యాక్ థామస్ కేమ్ అండ్ ఆల్ ఆఫ్ దట్ బట్ లెట్స్ సే ఈవెన్ విలియం క్యారీస్ టైం మీరు యొక్క ఫలితాలను బట్టి మీరు చాలా సంతోషంగా ఉన్నారా ఇన్ కంపెనీస్ దే కాల్ సంథింగ్ లైక్ మెనీ ఆఫ్ యు ఆర్ వర్కింగ్ ఇన్ ఐటీ కంపెనీస్ దే కాల్ సంథింగ్ కాల్డ్ ROI హావ్ యు హర్డ్ ఆఫ్ ROI మీరు చాలా మంది ఉద్యోగాలు చేస్తున్నారు ఐటీ కంపెనీలో పని చేస్తున్నారు వాళ్ళు ఒకటి ఉంటుందంట దాంట్లో ROI మీకు తెలుసా అదేమన్నా వాట్ ఇస్ ROI రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ అంటే మీరు పెట్టిన పెట్టుబడికి ఎంత వాపస్ వచ్చింది ఎంత మిగులుబాటు వచ్చింది ఇఫ్ ఎన్ అకౌంటింగ్ ఇస్ డన్ ఇన్ టర్మ్స్ ఆఫ్ మిషన్స్ ఇన్ ఇండియా అలాగే మన యొక్క మిషన్స్ మన యొక్క సువార్త విషయంలో కూడా అకౌంట్ చేస్తారంటే దాన్ని లెక్కలేస్తారంట అండ్ ఇఫ్ ROI ఇస్ డన్ ROI రిటర్న్ ఆన్ ఇన్వెస్ట్మెంట్ చేస్తే వేర్ విల్ బి స్టాండ్ మనం ఎక్కడ నిలబడతాం will the report be good aka vache report chaala baagundadu anukuntara tell me please tell me cheppandi you can't sit quietly ili isthe meer alle kurchodan ledhu cannot sit quietly sorry mata kurchodaniki ledhu quiet ga hey brother today is the 6th place in the world for what media for what are we 6th place for what pata ekana మన ఎకానమీ మనది నిత్యత్వాన్ని తీసుకెళ్లేదు మనం మాట్లాడుతున్నది ఈ యొక్క సువార్త విషయంలో మనం పెట్టిన ఆ యొక్క పెట్టుబడి అంతటికి వచ్చిన ఫలితాలు మీరు నిజంగా సంతోషపడుతున్నారు అది క్వశ్చన్ ఆర్ యు హ్యాపీ మీరు సంతోషిస్తున్నారా సరైన ఫలితాలు రాకపోతే దీనికి ఎవరు కారణం అని అడుగుతారు ఎవరిని అడగాలి ఈ యొక్క దేశంలో ఈ పరిస్థితి ఉంటే దాన్ని ఎవరినే పట్టుకోవచ్చు మనం జనరల్ టర్మ్ మీరు ఎప్పుడైతే మేము అని అన్నా అప్పుడు కూడా మీరు దాన్ని నేను దీనికి జవాబుదారి మీరు నీవే ఈ యొక్క దేశం యొక్క పరిస్థితికి జవాబు ఇవ్వాలి సో యు బెటర్ బికమ్ సీరియస్ అబౌట్ ఇట్ కాబట్టి మీరు ఈ విషయం చాలా తీవ్రంగా తీసుకుందాం గాడ్ విల్ సే వాట్ డిడ్ యు డు దేవుడు అడగచ్చు ఏం చేశావు నువ్వు అని యు నో దేర్ వాస్ వన్ మ్యాన్ కాల్డ్ టిఎన్ సేషన్స్ మెనీ ఆఫ్ యంగ్ పీపుల్ మే నాట్ నో బట్ వి ఆర్ దోస్ ఆఫ్ us ఓల్డర్ జనరేషన్ వి నో హిమ్ వెరీ వెల్ నేను ఆ వ్యక్తిని గురించి చెప్పాలనుకుంటున్నా టిఎన్ సేషన్ మీకు చాలా మంది తెలియకపోవచ్చు టిఎన్ సేషన్ Chief Election Commission. TN Session, when he was in office, he was a very strong Hindu. TN Session garu thana udyogamlo unnappudu chaala strong Hindu antaru. Today he is quite old. Ippudu chaala muslim ayyaru. He is on a wheelchair. Ayana wheelchair lo nadu. But the amazing thing is TN Session has accepted the Lord. Wow. He is a child. చాలా గొప్ప విషయం ఏమంటే టిఎన్ సేషన్ దేవుడు తెలుసుకున్నాడు ఓకే వెల్ దిస్ ఇస్ ద టైం హి వాస్ ఇన్ ద ఆఫీస్ ఆయన ఆఫీస్ లో ఆయన పని చేస్తున్నప్పుడు సర్వీస్ లో ఉన్నప్పుడు థింగ్స్ వర్ రిటన్ అబౌట్ టిఎన్ సేషన్ చాలా విషయాలు ఆయన గురించి రాశారు బట్ హౌ హి వాస్ అ మ్యాన్ ఆఫ్ ఇంటిగ్రిటీ తను నిజంగా ఎంత నీతి కలిగిన ఆఫీసర్ అని రాశారు హిందూ మ్యాన్ ఓకే అట్ దట్ టైం హిందూ మ్యాన్ ఒక హిందూ వ్యక్తి ఆయన హైందవుడు బట్ హి వాస్ అ మ్యాన్ ఆఫ్ ఇంటిగ్రిటీ కానీ ఆయన చాలా నీతిమంతుడు
న్యూస్పేపర్ ఆర్టికల్ అబౌట్ టిఎన్ శేషన్. టిఎన్ శేషన్ గారి గురించి నేను ఒక వార్తాపత్రికలో చదివాను. అండ్ ఎండ్ ఆఫ్ దట్ ఆర్టికల్ ద లాస్ట్ సెంటెన్స్ చివరిగా ఏమని రాశారంటే దట్ రైటర్ రోడ్ ఇఫ్ ఓన్లీ వి హ్యాడ్ మెన్ అండ్ విమెన్ లైక్ టిఎన్ శేషన్ ఇన్ ఇండియా, ఇండియా విల్ బి సేవ్డ్. మన దేశంలో కానీ టిఎన్ శేషన్ లాంటి వ్యక్తులు కానీ ఉంటే ఈ దేశము రక్షింపబడుతుంది. If only we had men and women like T.N. Seshan in India, India will be saved. T.N. Seshan lante vyaktulu unte tappakunda mana deshamu rakshinchabadutundi. And the word saved, that person may not have meant it the way we mean the word saved. Ayaka vaartha patrika rasina aina rakshana ante manam anukunnadiga ayindakovachu. But when I read that sentence, my hair stood up. నేను ఎప్పుడైతే ఆ యొక్క వాక్యం చదివానో నా యొక్క రోమాలు నిక్కబడుచుకున్నాను. ఏమంటున్నారంటే మన దేశం యొక్క నీతి ఉంటే ఈ దేశం రక్షింపబడుతుంది అంటున్నారు. మనకి ఏమైందండి, 30 మిలియన్ క్రిస్టియన్స్ ఇన్ ఇండియా, 33 కోట్ల క్రిస్టియన్స్ ఉంటారు మన దేశంలో. స్మాల్ నంబర్, చిన్న నంబర్ ఏం కాదు ఇది. 3 కోట్లు మేము దానికి ఎక్కువ చేయము. బట్ వాట్ ఇంపాక్ట్ డు వి హావ్ అపాన్ దిస్ నేషన్? మన యొక్క ఈ యొక్క మన యొక్క ఇన్ఫ్లుయెన్స్ ఎలా ఉంది ఈ దేశంలో? అండ్ మెనీ ఆఫ్ us సే యు నో ఐ యామ్ షేరింగ్ ద గాస్పెల్. చాలా మంది మనం నేను స్వార్థ చెప్తున్నాను. వెరీ గుడ్, యు మస్ట్ షేర్ ద గాస్పెల్. మంచిది, చెప్పకుండా. బట్ యువర్ గాస్పెల్ మస్ట్ కమ్ ఫ్రమ్ యువర్ లైఫ్. మీ యొక్క సువార్త ఎక్కడి నుంచి రావాలంటే నోటితో కాకుండా మీ జీవితం ద్వారా రావాలి. దేర్ ఇస్ నో యూస్ ఆఫ్ ద గాస్పెల్ కమ్స్ ఫ్రమ్ వర్డ్స్. కేవలం నోట్ మాటలతో వచ్చే ఆ యొక్క సువార్త వల్ల పెద్ద ఫలితం ఉండదు. బికాజ్ పీపుల్ వాచ్ యువర్ లైఫ్. ఎందుకంటే ప్రజలు మీ యొక్క జీవితాన్ని చూస్తున్నారు. యువర్ లైఫ్ స్పీక్స్ మోర్ దెన్ యువర్ వర్డ్స్. మీ యొక్క జీవితం మీ యొక్క మాటల కంటే చాలా గట్టిగా మాట్లాడుతుంది. మెనీ మెనీ టైమ్స్ మోర్ దెన్ యువర్ వర్డ్స్ యువర్ లైఫ్ విల్ స్పీక్. చాలా సార్లు మీ మాటల కంటే కూడా మీ యొక్క జీవితం ఎక్కువ మాట్లాడుతుంది. ఎవ్రీథింగ్ అబౌట్ యువర్ లైఫ్ దే విల్ వాచ్. మీ యొక్క జీవితంలో జరిగే ప్రతి విషయం చూస్తుంటారు. వాట్ యు డిడ్ నాట్ డు దే విల్ వాచ్. మీరు ఏం చేయట్లేదు అది కూడా తెలుస్తుంది, చూస్తారు. వాట్ యు డిడ్ నాట్ సే దే విల్ హియర్. మీరు ఏం చెప్పింది కూడా వాళ్ళు వింటారు. దేర్ ఇస్ సంథింగ్ గోయింగ్ రాంగ్ ఇఫ్ యు డిడ్ నాట్ స్పీక్ దే సే బ్రదర్ వై డిడ్ యు స్పీక్. ఆ కొన్నిసార్లు జరిగేటప్పుడు మనం మౌనంగా ఉన్నామంటే వేరే వాళ్ళు ఎందుకు ప్రశ్నిస్తారు, మీరు ఎలా ఉన్నారు? వి ఎక్స్పెక్టెడ్ యు టు స్పీక్. మీరు ఏదో ఒకటి చెప్తారని మేము ఆశించాము. సో వి హావ్ వెరీ హై ఎక్స్పెక్టేషన్ హై రిక్వైర్మెంట్ ఫర్ ఇంటిగ్రిటీ ఇన్ అవర్ మన దేశంలో యొక్క నిజాయితీకి యథార్థం చాలా ఎక్కువ అవసరం. ఓకే, సో ఐ యామ్ గోయింగ్ టు డివైడ్ మై సెషన్ ఇంటు 4 పార్ట్స్. ఓకే, ఈ యొక్క నా ఈరోజు చెప్పబోయేది 4 భాగాలుగా విభజించాను. మై ఫస్ట్ సెషన్ ఇస్ గోయింగ్ టు బి అన్ ఓవరాల్ జనరల్ అండర్స్టాండింగ్ ఆఫ్ ఇంటిగ్రిటీ. మొట్టమొదటిగా ఈ యొక్క యథార్థం గురించి బాహ్యం నుంచి చూసేటట్టు. మై సెకండ్ సెషన్ విల్ గో టు డీల్ అబౌట్ ద సెల్ఫ్. Okay, మన సెకండ్ లో ఏమంటాడు మన యొక్క అహం దాని గురించి మాట్లాడబోతున్నాను. మూడవదిగా మన యొక్క డబ్బు విషయం మాట్లాడబోతున్నాను. నాలుగవ సెషన్ ఈ యొక్క లైంగిక విషయాల గురించి మాట్లాడబోతున్నాను. Please be sure that you are here for the whole day. దయచేసి మీరు చివరి దాకా ఉండాలని నేను ఆశిస్తున్నాను. I heard some of you are planning to go. నేను ఎవరు లేదు రాకపోతున్నారు. I encourage you, don't go. Please, well done, try to stay there. Very, it will be a wonderful session for you. It's going to be a great session. Okay. Now, when we talk of this integrity, God sees us completely. ఈ యొక్క యథార్థం గురించి మాట్లాడినప్పుడు మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే దేవుడు మనల్ని అందరిని పూర్తిగా అన్ని విషయాలు చూస్తాడు ఒక రెండు కాకుండా. సైకాలజిస్ట్ సే దట్ ద హ్యూమన్ పర్సనాలిటీ ఇస్ లైక్ ఎన్ ఐస్బర్గ్. మనస్తత్వ శాస్త్రవేత్తలు ఏమంటారంటే మన యొక్క వ్యక్తిత్వం అంట నీళ్ళల్లో ఉన్న ఒక ఐస్ ముక్కలాగా అనుకుంటారంట. సో వాట్ డస్ దిస్ పిక్చర్ టెల్ యు? ఈ యొక్క బొమ్మ మీకు ఏం చెప్తుందండి? What is it telling you about? చెప్పండి, చూసి చెప్పండి. హ్యూమన్ పర్సనాలిటీ, మన యొక్క వ్యక్తిత్వం గురించి ఇది ఏం చెప్తుంది? So the big part of your personality is inside. మీ యొక్క వ్యక్తిత్వం చాలా లోపల రహస్యంగా ఉంది. Okay, I'm standing here in front of you. నేను మీ ముందు నిలబడి ఉన్నాను. You are seeing some part of me. నా విషయం మీరు కొంచెం చూస్తున్నారు. You are forming certain opinions. నన్ను గురించి మీరు కొన్ని విషయాలు అనుకుంటున్నారు, అభిప్రాయాలు. God is not
God is not impressed. దేవుడు పెద్ద అంతగా మనల్ని గురించి just because I come and do one day seminar on integrity, God is not impressed. నేను వచ్చి మీ దగ్గర ఒక రోజు యథార్థం గురించి మాట్లాడేంత మాత్రమే దేవుడు నన్ను గురించి చాలా గొప్పగా మనకోడు. Valentine, I know who you are. దేవుడు అంటాడు వాలంటైన్ ఎవరు నాకు తెలుసు. I know you when nobody else knows you. When nobody else sees you, I can see you. వేరే వాళ్ళు తెలుసుకోదు నాకు తెలుసు, వేరే వాళ్ళు చూడదు నేను చూస్తాను అంటున్నాడు. సో గాడ్ సీస్ దిస్ బిగ్ పార్ట్. దేవుడు చాలా అక్కడ మనకు కనపడిన ఆ యొక్క పెద్ద చంక్. సో వెన్ వి వాంట్ టు లెర్న్ ఇంటెగ్రిటీ, వి మస్ట్ బి విల్లింగ్ టు లెట్ గాడ్ లుక్ ఎట్ us కంప్లీట్లీ. మనం గాని యొక్క యథార్థం గురించి తెలుసుకోవాలంటే మనం దేవుడు మన యొక్క పూర్తి మన జీవితం అంతా చూసేటట్టుగా మనం ఉండాలి. దేర్ ఇస్ నో రూమ్ టు హైడ్ ఇన్ ఫ్రంట్ ఆఫ్ గాడ్. దేవుని దగ్గర మనం దాక్కోవడానికి అవకాశం లేదు. దేవా నన్ను మార్చు. There are a lot of areas in my life I need to be changed, where I need to be changed. నా జీవితంలో చాలా విషయాలు ప్రభువుని మారాల్సిన అవసరం ఉంది. Okay, let's read 1 Samuel chapter 16 and verse 7. మొట్టమొదటిగా మనం మొదటి సమయాన్ని 16. What's your name? Nilima. Okay, Nilima has got to help me in reading scripture. Please listen to her. Okay, more importantly is listen to the scripture being read. Note down references because you should go back to your home then and do your own study. 1 Samuel chapter 16 and verse 7. Amadar samayam 16:7 meer evanni raaskonde meer intiki vellindaru chadukovachu. Aithe Yehova Samuelito ilagu sevinchindi. Athani rupamunu athani ettunu lakshyapettaku. Manushulu lakshyapettu vaatini Yehova lakshyapettadu. Nenu athani droshi visi unnanu. Manushulu pai rupamunu lakshyapettaduru. Yehova hrudayamunu lakshyapettadu. One more time sister. ఇంకోసారి చదువుతామా? అయితే యెహోవా సమూయేలుతో ఇలా సెలవిచ్చెను, అతని రూపమును అతని ఎత్తును లక్ష్యపెట్టకుము. మనుషులు లక్ష్యపెట్టు వాటిని యెహోవా లక్ష్యపెట్టడు. నేను అతని త్రోసి వేసి ఉన్నాను. మనుషులు పై రూపమును లక్ష్యపెట్టుదురు గాని యెహోవా హృదయమును లక్ష్యపెట్టు. మ్యాన్ సీస్ వాట్? దేవుడు ఏం చూస్తాడు? మ్యాన్ సీస్ వాట్? మనుషుడు ఏం చూస్తాడు? అవుట్వర్డ్ బయట బాహ్యాన్ని చూడగలడు. గాడ్ సీస్ వాట్? దేవుడు ఏం చూస్తాడు? The Lord sees the inner person. Inner person. దేవుడు అయితే మన అంతరంగాన్ని చూస్తున్నాడు. Okay. Turn to 1 Chronicles chapter 28 and verse 9. మొదటి దినవృత్తాంతాలు 28వ అధ్యాయము. Which verse? 28:9. 9వ వచనం. 28 మొదటి దినవృత్తాంతాలు 28:9. Do you know the context of that verse? దీని యొక్క సందర్భం మీకు తెలుసా? What's the context of that verse? ఏంటి ఆ సందర్భం చెప్పండి. You have to answer lot of questions. అరే మీరు చెప్పాలంటే జవాబు చెప్పాలి, కూర్చుంటే కుదరదు. I will not move till you answer questions. మీరు చెప్పేదాకా నేను కదలను, మీరు ఇక్కడే ఉంటారు. What is the context of that verse? సందర్భం చెప్పండి. You know, whenever you read the scripture, you must read context. ఎప్పుడైనా మీరు దేవుని వాక్యం చదివేటప్పుడు ఏ సందర్భంలో చెప్పారు అన్నది. వెరీ డేంజరస్ ఇఫ్ యు టేక్ ద వర్సెస్ బై అవుట్ సైడ్ అండ్ వితౌట్ లుకింగ్ కాంటెక్స్ట్ ఇఫ్ యు రీడ్, యు ఆర్ గెటింగ్ టు లాట్ ఆఫ్ ట్రబుల్. మీరు గాని సందర్భం చూడకుండా దేవుని వాక్యం చదివితే చాలా ఇబ్బందుల్లో పడతారండి. ఓకే, వాట్ ఇస్ ద కాంటెక్స్ట్? ఏం చెప్పండి సందర్భం. డేవిడ్స్ ప్లాన్ ఫర్ ద టెంపుల్. వాట్ ఎల్స్? ఇది దావీదు దేవుని యొక్క మందిరం విషయమైన ఆ యొక్క సందర్భం కట్టే సందర్భం. What else? Inget. That's right. David is transferring the leadership to Solomon. దావీదు తన కుమారుడైన సొలొమోనుకు ఆ యొక్క నాయకత్వాన్ని అప్పగిస్తున్న సందర్భం. Very important time. చాలా ముఖ్యమైన సందర్భం. Solomon is now becoming the king, the leader of the nation. సొలొమోను ఇప్పుడు ఇశ్రాయేలుకు రాజు కాబోతున్నాడు. And at that time David could have said so many things related to government. ఆ టైంలో దావీదు యొక్క పరిపాలన విషయంలో ఎన్నో చెప్పిటచ్చు. మెనీ ఇంపార్టెంట్ థింగ్స్ హి కుడ్ హావ్ టోల్డ్ సొలొమన్ రిగార్డింగ్ గవర్నమెంట్. యా పరిపాలన విషయంలో చాలా విషయాలు చెప్పిటచ్చు. బట్ డేవిడ్ డిడ్ నాట్ బాదర్ అబౌట్ ద గవర్నమెంట్. కానీ దావీదు అయితే పరిపాలన విషయం ఏం పెద్ద పట్టించలేదు. సొలొమన్ వాచ్ యువర్ హార్ట్. తాను ఏమంటుంటే సొలొమన్ యొక్క హృదయాన్ని జాగ్రత్త చేసుకో. బికాజ్
నేషన్ డిపెండ్స్ అపాన్ యువర్ హార్ట్ ఎందుకంటే ఈ రాజ్యము నీ హృదయం ఎలా ఉందో దాని మీద ఆధారపడుతుంది దయచేసి సందర్భం ఏంటో గుర్తు పెట్టుకొని ఇప్పుడు చదువుతా ఉండండి So friends, I hope you understand what God is telling us here.
స్నేహితులారా మీరు దేవుడు ఏం చెప్తున్నాడో మీరు అర్థం చేసుకుంటున్నారు అనుకుంటారు. When you want to walk with God, you must say, Lord, please Lord, I don't want to be a hypocrite. నేను దేవుడితో ఏం చెప్పాలంటే దేవా నేను వేషధారణగా ఉండాలని ఇష్టపడుతున్నాను. నేను బాహ్యంగా ఏదో మీకు ఒక కనపరచాలని నా ఇష్టం కాదు. ఐ వాంట్ టు వాక్ విత్ యు. నేను మీతో నడవాలని ఆశపడుతున్నాను. వెదర్ పీపుల్ సీ మీ ఆర్ వెదర్ పీపుల్ డోంట్ సీ మీ. ప్రజలను చూసినా చూడకపోయినా ఐ వాంట్ టు లవ్ యు. నేనైతే మిమ్మల్ని ప్రేమించాలనుకుంటున్నాను. ఐ వాంట్ టు హావ్ ఎ డీప్ రిలేషన్షిప్ విత్ యు. మేము నీతో గూఢమైన ఆ యొక్క సంబంధం కలిగి ఉండాలి. సో ఫ్రెండ్స్ దిస్ మార్నింగ్ యాస్ వి ఈవెన్ స్టార్ట్ వి హావ్ నాట్ యెట్ గాట్ టు ద సబ్జెక్ట్ ఓకే. మనం ఇంకా ఈ రోజు లోతుకు వెళ్ళలేదు. బట్ ఐ జస్ట్ సేయింగ్ యు నీడ్ టు డిసైడ్ అప్ ఫ్రంట్. మీరు ఇప్పుడే ఈ ఒక నిర్ధారణ కావాలి. ఆర్ యు సీరియస్? ఆర్ యు సీరియస్ విత్ యువర్ వాక్ విత్ గాడ్? మీరు నిజంగా దేవునితో నడిచే విషయంలో తీవ్రమైన ఆలోచన కలిగి ఉన్నారా? ఐ వాంట్ టు వాక్ విత్ యు. దేవాని నేను నడవాలనుకుంటున్నాను. ఐ డోంట్ వాంట్ టు ఐ డోంట్ కేర్ వాట్ పీపుల్ సే. వేరే వాళ్ళ గురించి ఏమనుకుంటారు నేను పట్టించుకోను. లవ్ యు విత్ ఆల్ మై హార్ట్. నేనైతే మిమ్మల్ని నా యొక్క హృదయపూర్వకంగా ప్రేమించాలనుకుంటున్నాను. దేర్ ఆల్వేస్ గోయింగ్ టు బి వెరీ ఫ్యూ పీపుల్ హు హావ్ దట్ కైండ్ ఆఫ్ డిజైర్. చాలా సార్లు చాలా తక్కువ మందికి ఇటువంటి నిజమైన కోరిక ఉంటుంది. మెనీ పీపుల్ గాడ్ ఇస్ అ గాడ్ ఆఫ్ కన్వీనియన్స్. చాలా మందికి దేవుడు అందుబాటులో ఉన్నవి అంటే అవసరాన్ని బట్టి. గాడ్ బ్లెస్ మీ, గాడ్ గివ్ మీ దిస్, గాడ్ గివ్ మీ దట్. దేవుడు నా ఆశీర్వదించు, నాకు అది కావాలి, నాకు ఇది కావాలి. యాస్ లాంగ్ యాస్ గాడ్ ఇస్ బ్లెస్సింగ్ యు, గాడ్ ఇస్ గివింగ్ యు లాట్ ఆఫ్ థింగ్స్, గాడ్ ఇస్ వెరీ గుడ్. ఆ మీరు దేవుడు మీరు అడిగినవన్నీ ఇస్తుంటే దేవుడు చాలా మంచివాడు. బట్ ఐ వాంట్ టు ఛాలెంజ్ యు, ఐ యామ్ టెల్లింగ్ యు, యు బెటర్ డిసైడ్ వాట్ కైండ్ ఆఫ్ రిలేషన్షిప్ యు వాంట్ విత్ గాడ్. ఈ రోజు మిమ్మల్ని ఒక మిమ్మల్ని ఛాలెంజ్ చేస్తుంది ఏంటంటే దేవుడితో మీకు ఎటువంటి సంబంధం కావాలని ఇష్టపడుతున్నారు. మీరు ఈ రోజు అటువంటి తీర్మానం చేసుకుంటారని ఆశపడుతున్నారు. దేవా నిన్ను మనఃపూర్వకంగా నేను ప్రేమించాలని ఆశపడుతున్నాను. అది దేవుడికి ఇష్టమైన మాట. ఓకే మై చైల్డ్ ఐ లీడ్ యు నౌ. అప్పుడు దేవుడు అంటాడు నా బిడ్డ నేను నిన్ను నడిపిస్తాను. ఐ విల్ లీడ్ యు ఇంటూ డీప్ వాటర్స్. నేను మిమ్మల్ని లోతైన జలాలలోకి నడిపిస్తాను అంటాడు. షో యు వాట్ ఇట్ మీన్స్ టు బి కమిటెడ్ టు మీ. నేను అప్పుడు నేను మీకు నాకు ఎలా బంధకంగా ఎట్లా ఉండాలో నేను చూపెడతాను. అండ్ యు విల్ హావ్ టు పే హై కాస్ట్ టు వాక్ విత్ జీసస్. ఓకే. దాని కొరకు మీరు చాలా ఎక్కువ వెల చెల్లించాల్సి ఉంటుంది. వాకింగ్ విత్ జీసస్ ఇస్ నాట్ ఫర్ పీపుల్ హు ఆర్ యు నో టిమిడ్ అండ్ డో నాట్ హావ్ ద కరేజ్. ఆ పిరికి వాళ్ళకు ధైర్యం లేని వాళ్ళు దేవుడితో నడవలేరు. యు వాంట్ వాక్ విత్ జీసస్ యు హావ్ టు హావ్ గట్స్. మీరు దేవుడితో నడవాలంటే దమ్ము ఉండాలి. లార్డ్ ఐ యామ్ ప్రిపేర్డ్ టు వాక్ whatever be the cost I have to pay. Deva emanna kaani nenaithe nidu nadavalani ishtapadutunna. Young people, I want to challenge you. Our country is known for corruption. Mana deshamu nijanga lanchalaku chaala peru. You must decide up front, Lord, whatever happens, I will not be part of this system. నేను ఏమన్నా కానీ దేవా నేను ఈ యొక్క దేశంలో ఇటువంటి పరిస్థితులు నేను తలవగ్గనే నేను నిర్ణయించుకోవాలి. ఐ హావ్ టు వర్క్ ఇన్ ద గవర్నమెంట్, ఐ హావ్ టు వర్క్ ఇన్ ద ఇండస్ట్రీ, ఐ హావ్ టు గో ఇంటు ద ప్రైవేట్ సెక్టర్. వేర్ ఎవర్ యు సెండ్ మీ లార్డ్, ఐ విల్ బి యువర్ చైల్డ్. దేవా నీవు నన్ను గవర్నమెంట్ పంపించండి, పరిశ్రమలకు పంపించండి, ఏ ఉద్యోగానికి పంపించండి, కానీ నేనైతే నీకు నమ్మకంగా ఉంటాను. ఐ విల్ లివ్ ఫర్ యు అండ్ ఇట్ హాస్ టు మీన్ అ హ్యూజ్ ప్రైస్, ఐ విల్ టు పే ద ప్రైస్. దేవా నేను నీ కొరకు నమ్మకంగా ఉండాలనుకుంటున్నాను, దాని కొరకు ఎంతైనా సరే వెల చెల్లించడానికి సిద్ధం. సో గాడ్ ఇస్ వర్కింగ్ ఇన్ దిస్ ఇన్నర్ పార్ట్. సో దేవుడు మన యొక్క అంతరంగంలో పని చేస్తున్నాడు. ఓకే, నౌ గాడ్ వాంట్స్ టు చేంజ్ us ఆన్ ది ఇన్సైడ్. దేవుడు మనల్ని లోపల మార్చాలని ఆశపడుతున్నాడు. స్టాప్ ఫర్ టేక్ ఎ బ్రేక్. ఓకే, దిస్ ఇస్ 11:30, మేబీ 11:40. దిస్ ఇస్ టీ బ్రేక్. టీ బ్రేక్. ఓకే ఓకే. నౌ టర్న్ టు జేమ్స్ చాప్టర్ 1 verses 2, 3, and 4. యాకోబు సువార్త, సారీ, యాకోబు పత్రిక 1వ అధ్యాయం 2-3 వచనాలు. నా సహోదరులారా, 2-4 దాకా. నా సహోదరులారా, మీ విశ్వాసమునకు కలుగు పరీక్ష ఓర్పును పుట్టించును అని కాదు. నా సహోదరులారా, మీ విశ్వాసమునకు యు హావ్ టు రీడ్ కేర్ఫుల్లీ ఇన్ ది లిఫ్ట్. ఎవరీ వర్డ్ ఇస్ వెరీ ప్రెషియస్. చాలా జాగ్రత్త చదువు, ప్రతి మాట కూడా చాలా విలువైంది. మీ విశ్వాసమునకు కలుగు పరీక్ష ఓర్పును పుట్టించడం ఏది? మీరు నానా విధములైన శోధనలో పడినప్పుడు అది మహానందమని ఎంచుకొని మీరు సంపూర్ణులను అనునాంగులను ఏ విషయంలోనైనను కొలవలేని వారిపై ఉండినట్టు ఓర్పు తన క్రియను కొనసాగింపని. నా సహోదరులారా, మీ విశ్వాసమునకు కలుగు పరీక్ష ఓర్పు పుట్టించిన ఎరిగి మీరు నానా విధములైన శోధన
Okay. Now, God will, as I said, we said God is changing our hearts. Okay? Changing our hearts. He wants to bring His nature, His character into us. Because we are His representatives. So by the way, when you take notes, you must write down what God is speaking to you. Okay? And most importantly, take down notes on how we are building step by step. Okay, you need to know the flow. You need to know how this whole topic is being processed. ఇదంతా ఎలా నడుస్తా ఉందా ఈ యొక్క మాటలన్నీ కూడా మీరు జాగ్రత్తగా చూసుకోండి. If you have to use these notes yourself, you should know how the session went. మీరు గా తర్వాత చదివినప్పుడు మీకు అర్థమవుతుంది, ఓహో ఇట్లా చెప్పాడా అనేసి. You must use it. This must be very good. Must no use you just writing and keeping it to yourself. మీరు రాసి ఊరు పెట్టుకుంటే లాభం లేదు, మీరు వాడాలి రోజు. You must learn, you must share. మీరు చదవాలి, వేరే వాళ్ళకి చెప్పాలి. Okay. Now, God uses crisis experiences, challenging experiences, trials to shape our character. దేవుడు మన జీవితంలో కొన్ని విచిత్రమైన కష్టమైన క్లిష్ట పరిస్థితుల ద్వారా మన యొక్క గుణాన్ని మార్చాలని ఆశపడుతున్నాడు. Okay, these experiences are very important. ఈ యొక్క అనుభవాలన్నీ కూడా చాలా ప్రశస్తమైనవి. And these come in different times in different ways. ఈ రకరకాల సందర్భాల్లో వేర్వేరుగా వస్తాయి. In you may have faced some challenge, it could be financial, it could be health related, it could be relationship. ఈ యొక్క మీ యొక్క పైసల విషయంలో కానీ, లేకపోతే మీ యొక్క హెల్త్ విషయం కానీ, లేకపోతే మీ యొక్క ఒత్తిడి వల్ల కూడా. It could be a problem where you are in your circumstances. ఒకవేళ మీ యొక్క పరిస్థితుల్లో, కుటుంబ పరిస్థితుల్లో ఏదైనా కష్టాల్లో ఉన్నావే, మేబి సంథింగ్ సో వెరీ పర్సనల్ దట్ యు కాంట్ ఈవెన్ టాక్ అబౌట్ ఇట్ టు అదర్స్. ఇది ఎంతో మీకు సంబంధించింది కాబట్టి, వ్యక్తిగతమైనది కాబట్టి వేరే వాళ్ళతో మాట్లాడడానికి కూడా మీరు ఇష్టపడరు. సో క్రైసిస్ ఎక్స్‌పీరియన్సెస్ హ్యాపెన్ టు ఆల్ ఆఫ్ us. క్లిష్ట పరిస్థితులు మనందరికీ కూడా వస్తుంటాయి. ఓకే, దీస్ ఆర్ వెరీ ప్రెషియస్ ఎక్స్‌పీరియన్సెస్. ఇవి చాలా అమూల్యమైనవి. సో జేమ్స్ సేస్, యాకోబు ఏమంటున్నాడంటే, మై బ్రదర్స్ కౌంట్ ఇట్ ఆల్ జాయ్ వెన్ యు ఫాల్ ఇన్ టు వేరియస్ ట్రయల్స్. నా సహోదరులారా, మీ విశ్వాసమును కలుగు పరీక్ష ఓర్పును పుట్టించిన ఎరిగి మీరు నానాగతమైన చోదనలు పడినప్పుడు అది మహానందమని ఎంచుకొనుడి. నౌ ఆల్ ఆఫ్ us face trials, right? మనందరం కూడా కష్టమైన పరిస్థితులు ఎదుర్కొంటాము. యు ఇన్ యువర్ ఎక్స్‌పీరియన్స్ వెన్ యు గో త్రూ అ క్రైసిస్, what is your usual reaction to a crisis? మీ అనుభవంలో మీరు క్లిష్టమైన పరిస్థితులు వెళ్తున్నప్పుడు మీరు మామూలుగా ఎలా స్పందిస్తారు? Share, tell me from your own experience, when you went through a crisis, maybe even right now you are going through a crisis, what is your feeling, what comes out from within you? మీరు కష్ట పరిస్థితులు వెళ్తున్నప్పుడు, ఇవి ఇప్పుడు కూడా మీరు వెళ్తున్నారేమో, మీరు మామూలుగా మీరు ఎలా స్పందిస్తారు? Weeping, yeah, ఏడుపు. What else? ఇంకా questioning God, yes, why God has allowed ఆ దేవుని ప్రశ్నిస్తాం, ఎందుకు ఇలా జరిగిందని. Blaming others, వేరే వాళ్ళ మీద నిందా మోపడం. Section is not allowed to speak actually. ఈ నలుగురు మాట్లాడడానికి లేరు. They are all highly experienced people here. వీళ్ళు చాలా అనుభవజ్ఞులు. I want this section to speak. కొంచెం పక్కన వాళ్ళు ఏమనుకుంటున్నారో చెప్పండి. కష్టాలు వచ్చినప్పుడు మీరు ఎలా స్పందిస్తారు? వాళ్ళే కాదు, మనం అందరం కూడా కష్టాల్లో కూడా వెళ్తాం. యంగ్ పీపుల్ గో త్రూ లాట్ ఆఫ్ క్రైసిస్. యవనస్తులు కూడా కష్టాల్లో వెళ్తారు. వాట్ ఇస్ యువర్ ఫీలింగ్ వెన్ యు గో త్రూ అ క్రైసిస్? మీకు మనసులో జరిగే ఎటువంటి భావన వస్తుంది? దయచేసి మౌనంగా కూర్చోదండి. నేను మీ తాత లాంటి వాడిని. ఆయన అంకులే రాదంట, తాత అని అంటుంది. కష్టాలు ఉండేటప్పుడు మీ యొక్క భావం ఎలా ఉంటుంది, స్పందన? ఒక చిన్న మాట వినిపడినట్టుగా వచ్చింది, ఇక్కడ నుంచి చెప్తారా? Tell me, this is only first 3 rows. మొదటి మూడు వరుసలు. జేకర్ ఏమో డిప్రెస్, చాలా నిరాశ అంటాడు. నో, వి ఆర్ నాట్ ఆన్సరింగ్, యు ఆర్ యాంగ్రీ విత్ మీ.
Okay. Now, what is James saying? How should you, when you fall into various trials, what should be your response? Consider it. What is it in Telugu? Mahanandam. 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 Not just ordinary anandam. Mahanandam. మామూలు ఆనందం కాదు ఇది మహానందం. హౌ ఇస్ ఇట్ ఐ మీన్ దిస్ ఇస్ నాట్ కరెక్ట్ ఇది రైట్ ఇది సరిగా అనిపించట్లేదు కదా యు టెల్ మిస్టర్ జేమ్స్ ఇస్ రాంగ్ యాకోబు చెప్పాలి యాకోబు ఇది రైట్ కాదు స్టేట్మెంట్ ఇస్ రాంగ్ నేను చెప్పే ఇచ్చిన ఈ యొక్క ఆర్ ఎక్స్పీరియన్స్ టోటలీ ఆపోజిట్ మా యొక్క అనుభవం చాలా వేరు ఉందండి యు ఆర్ నాట్ ఇన్ దిస్ వరల్డ్ ఓన్లీ యు ఆర్ అవుట్ సైడ్ దిస్ వరల్డ్ మీరు ఈ యొక్క లోకానికి సంబంధించిన వాళ్ళలాగా లేరు Tell me, what is James, why is James making that statement? Is it a wrong statement that he has made? ఎందుకు యాకోబు అటువంటి మాట చెప్పాడు ఇదేమన్నా తప్పుడు మాటనా Is it a printing mistake in the Bible? ఇదేమన్నా అచ్చు తప్ప How does he make this statement? It is totally opposite to what we all share. మనం మామూలుగా ఎలా అనుభవిస్తామో దానికి వ్యతిరేకంగా యాకోబు ఎందుకు చెప్పాడంటారు You have to think. మీరు ఆలోచించాలి మళ్ళీ చెప్పాలి why has James made such a contradictory towards at least in our understanding totally opposite statement మన మామూలుగా మనం అనుకునే దానికంటే కూడా ఇంత వ్యతిరేకంగా యాకోబు ఎందుకు ఇలా చెప్పాడు yes sir make us to be dependent on God okay దేవుని మీద ఆధారపడడానిక but you are not looking at the passage please look at the passage of scripture God is building character. దేవుడు మన యొక్క వ్యక్తిత్వాన్ని ఏర్పరుస్తా ఉన్నాడు. So James is seeing what God is doing. యాకోబు దేవుడు ఏం చేస్తున్నాడు అనేది చూస్తా ఉన్నాడు. And because he knows what God is saying, God is doing, he says, I count it all joy. ఎందుకంటే యాకోబు దేవుడు ఏం చేస్తున్నాడు అర్థం చేసుకున్నాడు కాబట్టి నాకు ఇది మహానందం అని చెప్తున్నాడు. I know where God is taking me. నాకు తెలుసు దేవుడు నన్ను ఎక్కడ తీసుకెళ్తున్నాడు. Mature nannu ayana chaala paripurnathalaku nadipistunnadu making me wholesome and complete nannu sampurnathalaku nadipista unnadu and this since god is doing that I count this crisis this problem this difficulty this challenge I count it as pure joy endukante devudu chestunnadu kabatti nenu dinni kashtam ani annanu gaane idi mahanandam ani antunnanu antadu okay friends please take this as your important commitment today. You are going to go out of this seminar, this conference, this workshop this evening. ఈ యొక్క మీటింగ్ అయిపోయిన తర్వాత సాయంత్రం మీరు ఇంటికి వెళ్తున్నారు when you go back you will have to face more crisis మీరు ఇంటికి వెళ్ళిన తర్వాత ఇంకా కష్టాలు పడాలి ఎదుర్కోవచ్చు మీరు crisis is not over మీ యొక్క కష్టం అయిపోయింది అనుకోవద్దండి more is going to come ఇంకా ఎక్కువ రాబోతుంది Now take a decision here. ఇప్పుడే ఒక తీర్మానం చేసుకోండి ఇక్కడ. Lord from now on I will not grumble, I will not complain, I will not question you when I go through a crisis. దేవా నేను ప్రయత్నం ఇంకా ఎప్పుడైనా కష్టాలు ఏంటంటే నేను గొడగను సనగను ఎవరి మీద నింద వేయను. This day I am making a commitment. ఈ రోజు నేను ఒక తీర్మానం చేసుకుంటున్నాను. From now on Lord I will count it as pure joy. ఈ రోజు నుంచి నా కష్టాల్లో నేను మహానందమనే ఎంచుకుంటాను ఎందుకు ఎందుకంటే మీరు ఏం చేస్తున్నారో నాకు అర్థమవుతుంది దేవా మీరు మీ యొక్క గుణాలను నాలో ఇస్తున్నారు అదే నాకు కావాలి నాకు ఇంకేముందండి నాకు డబ్బులు కానీ అంతస్తు కానీ లేకపోతే పొజిషన్ కానీ ఇవన్నీ ఏమొద్దు నాకు ఏం లేదు దేవుని యొక్క గుణాలు నాలో ఉండాలి నాకు కావాల్సింది ఒకటే దేవుని యొక్క గుణం దేవా నన్ను ఇంకా ఇంకా నీలా నీ సారూప్యంలోకి మార్చండి ఎవరైనా నన్ను చూస్తే వాళ్ళు నాకు మిమ్మల్ని చూడాలి అది నాకు కావాలి దేవా ఐ సే యు మేక్ దట్ కమిట్మెంట్ రైట్ నౌ ఒకవేళ మీరు అటువంటి తీర్మానం ఇక్కడ చేసుకుంటే ఇది మీ దినంగా మీ జీవితంలో ఇది ఒక ప్రత్యేక దినం ఇట్ విల్ బికమ్ ఎ హిస్టారికల్ డే ఫర్ యు ఇది మీ జీవితంలో మీరు చారిత్రాత్మక దినం బికాజ్ ఫ్రమ్ నౌ ఆన్ యు విల్ రైజ్ అబౌవ్ యువర్ క్రైసిస్ ఈ
దినం నుంచి మీ యొక్క కష్టాల కంటే దాని పైన ఉంటారు. అప్పుడు మీరు అంటే దేవా ప్రతి కష్టాన్ని బట్టి నీకు వందనాలు. I'm going to rejoice in the midst. Devane inka santoshisthunnaru ee kashtallo. No more problems. Inga na kashtale em levu. It's victory upon victory. Ee maaru jayakaramaina jeevitham. Ah, that's how it has to be. Ala undali. Are you ready? Siddhama? Chaala mandi ilu antunna thalla uttunnaru. What uncle Valentine, tata Valentine. Tata garu enti meeru chestunna pani? You're troubling us. చాలా కష్టాలకు తీసుకెళ్తున్నారు. మేము అనుకున్నాం చాలా సంతోషకరమైన ఒక రోజు గడుపుతాం అనుకున్నాము. మీరు ఇలా కష్టపడడం బాగా. God is good. Okay. దేవుడు చాలా. God takes us through those experiences. దేవుడు మనల్ని అటువంటి అనుభవాల గుండా తీసుకెళ్తాడు. And these experiences I call them as integrity checks. ఈ యొక్క అనుభవాలు మన యొక్క నమ్మకత్వానికి పరీక్షలు. Every one of them is a building block. ప్రతి ఒక్కటి కూడా మనము బలపడడానికి ఒక మెట్టు. రిమెంబర్ గాడ్ ఇస్ ద మాస్టర్ డిజైనర్. దేవుడు చాలా మనల్ని మంచిగా రూపించేవాడు. ద డిజైన్ ఆఫ్ యువర్ లైఫ్, ద ప్లాన్ ఆఫ్ యువర్ లైఫ్, ఇట్ ఇస్ ఓన్లీ గాడ్ హూ నోస్. మీ యొక్క జీవితంలో ఉన్న యొక్క లోపల ఎలా ఉందో అది దేవుడికే తెలుసు. ఓకే, హీ హాస్ ఆల్రెడీ you know put the software already into each of us. Me aa software munde pettesadu. Let's read Psalm 139. Keerthana 139 adhyayam chaptama verses 13 to 17. 13 nunchi 17 daaka 139. Psalm 139:13-17. Na antarindriyamlo neeve kalagachesitivi, na talli garbhamandu nannu nirminchina vaadu neeve. నీవు నన్ను కలుగు చేసిన విధం చూడగా భయమును ఆశ్చర్యమును నాకు పుట్టుచున్నవి. అందును బట్టి నేను కృతజ్ఞత స్తుతులు చెల్లించుచున్నాను. నీ కార్యముల ఆశ్చర్యకరములు ఆ సంగతి నాకు బాగుగా తెలిసి ఉంది. నేను రహస్యమందు పుట్టినాడు, భూమి యొక్క అగాధ స్థలములలో విచిత్రముగా నిర్మింపబడినాడు. నాకు కలిగిన ఎముకలు నీకు మరుగు ఉండలేదు. నేను పిండమున ఉండగా నీ కన్నులను చూచును. నియమింపడిన దినములలో ఒకటే నేను కాక మునిపే నా దినములన్నీ నీ గ్రంథంలో లిఖితములయ్యాయి. దేవా, నీ తలపులు నాకెంత ప్రేములు, వాటి మొత్తం ఎంత గొప్పది. మన జీవితంలో దేవుడు మనకు ఉన్నదంతా సాఫ్ట్వేర్ ముందే నిర్మించాడు. He's written it in a book. అవన్నీ కూడా పుస్తకంలో రాశాడు. And he wants you to fulfill this plan and this design for you. దేవుడు మనకు ఏమైతే నిర్మించున్నాడో దాన్ని మనం పూర్తి చేయాలి. Okay, you don't know the design. నీకు తెలిసినప్పుడు ఏంటిలో దేవుడు. I don't know what is the design that God has planted and scripted into my life. నా జీవితంలో దేవుడు ఏమేం పెట్టాడో నాకు తెలియకపోవచ్చు. But God is inviting me to walk with him day by day, step by step. So that he will make me complete. దేవుడు నాతో ప్రతిదినం తను నడిపిస్తా నన్ను సంపూర్ణుడిగా చేయబోతున్నాడు. ప్రతిదినం కూడా మన యొక్క నమ్మకత్వానికి నా యొక్క పరీక్షలు వస్తూ ఉంటాయి. Don't run away from these integrity checks. దయచేసి వీటి నుంచి పరిగెత్తద్దండి మీరు ఎవరు కూడా. Tell me, in our usual prayer meetings, what is the usual prayer request that we pray? మన యొక్క ప్రార్థన కోరికల్లో మనకు వచ్చే ముఖ్యమైన ప్రార్థన అంశాలు ఏంటివండి? మామూలుగా మనం మన యొక్క ప్రేయర్ విషయంలో ఏమడుగుతాం? మామూలుగా మనం ఏం ప్రార్థన చేస్తామండి? God solve my problem. దేవా నా ప్రాబ్లం కష్టం చూడండి, బ్లెస్ చేయమని ప్రార్థిస్తాం. బ్రదర్ ప్లీజ్ ప్రే. సహోదరుడా ప్రార్థించు. ఐ యామ్ గోయింగ్ త్రూ లాట్ ఆఫ్ ఛాలెంజెస్. చాలా కష్టాలు కూడా నేర్చుకున్నాను. మై ఫ్యామిలీ ఇస్ గోయింగ్ త్రూ లాట్ ఆఫ్ డిఫికల్టీ. మా కుటుంబం అంతా కూడా చాలా కష్టాలు నేర్చుకుంది. దయచేసి ప్రార్థించండి. వాట్ గోస్ ఆన్ ఇన్ ఆ ప్రైమ్. మామూలుగా ఇదే. అండ్ దెన్ నెక్స్ట్ వీక్ విల్ కమ్ అండ్ ఇట్ విల్ బికమ్ ప్రైజ్ అగైన్. నెక్స్ట్ వారం తర్వాత వారం అది దేవునికి స్తుతి తెలుస్తా. ప్రేయర్ పాయింట్ విల్ బికమ్ ప్రైజ్ పాయింట్. ఆ యొక్క ప్రార్థన అంశం ఇప్పుడు స్థుతి అంశంగా అయింది. ఓ పైసారి మీరు ప్రార్థించారు,
ఈ సరే నాకు ఆ ప్రాబ్లం లేదు. మై హెడ్ ఏక్ హస్ గాట్ మై బ్యాక్ ఏక్ హస్ గాట్. నా హెడ్ నా తల నొప్పిపోయింది, నా వీపు నొప్పిపోయింది. మనం ఎంత దైనందికమైన దుఃఖకరమైన జీవితంలో ఉన్నాం. అవర్ ప్రేయర్ షుడ్ బి మన మన ప్రార్థన ఎలా ఉండాలంటే, లార్డ్ దేర్ ఇస్ ఎ క్రైసిస్ గోయింగ్ ఆన్ ఇన్ మై లైఫ్, దేవా నా జీవితంలో ఒక కష్టం వస్తుంది, లార్డ్ ప్లీజ్ టీచ్ మీ ద లెసన్ యు వాంట్ మీ టు లెర్న్. ఈ యొక్క కష్టంలో నేను ఏం నేర్చుకోవాలనుకుంటావో అది నాకు నేర్పించండి. ఇన్ యువర్ ప్రేయర్ మీటింగ్, ఇన్ యువర్ ప్రేయర్ గ్రూప్, దేవుడితో ప్రార్థన చేయండి, ఆ కష్టం తీసేయండి, నా కొరకు ప్రార్థన చేయండి, నా పాఠం నేను నేర్చుకోవాలి. నేను దేవుని యొక్క గుణాల్లోకి వెళ్ళాలి. మనం కానీ మార్పు చెందకపోతే మనం చాలా సూపర్ బాహ్యంగానే ఉంటాం, పై పైన ఉంటాం. మెజారిటీ ఆఫ్ క్రిస్టియన్స్ ఆర్ లివింగ్ ది షాలో లైఫ్. చాలా మంది క్రైస్తవులు చాలా బాహ్యంగానే ఉంటున్నారు. నాట్ లెర్నింగ్ ద ఇంటిగ్రిటీ లెసన్స్. వాళ్ళ యొక్క యథార్థ దృశ్యమైన పాఠాలు నేర్చుకోవట్లేదు. ఎవ్రీ క్రైసిస్ ఇస్ ఎ బిల్డింగ్ బ్లాక్. ప్రతి కష్టం కూడా మనకు ఒక పునాది మెట్టు. అండ్ గాడ్ ఇస్ మేకింగ్ us కంప్లీట్. దేవుడు అయితే మనల్ని పరిపూర్ణతలో నడిపిస్తున్నాడు. ఓకే, ఆర్ యు ఆల్ క్లియర్ అప్ టు దిస్ పాయింట్? ఇక్కడ దాకా నాకు అర్థమైందా? మీరు చాలా బలహీనమైన చెప్పండి, దయచేసి ఆపండి, చాలు నేనైతే వెళ్ళగాను, ఇలా అని చెప్తా పోగాను. Are you all okay? Yes. Not tired, not exhausted, not bored. Are you bored? Very bored, tell me. Very boring. Tata. Terribly boring. Tell me that. Chala kashtanga undandi idi. Are you all okay? Bagunnara? Okay. So let's go to look at a story. Oka katha chudabothunnam. Okay. Genesis chapter 22. ఆదికాండము 22. గాడ్ బిల్డ్స్ క్యారెక్టర్. దేవుడు మన యొక్క గుణాలు ఎలా రూపొందిస్తాడు అనేది. జెనెసిస్ 22:1-2. ఆదికాండము 22:1-2. ఆ సంగతి జరిగిన తర్వాత దేవుడు అక్కడ నేను మీతో చెప్పబో పర్వతంలో దాని మీద దహనబలిగా అతన్ని అర్పించమని చెప్పాను. ఓకే, God is telling Abraham, you take your son, your only son whom you love, you take him to a place I'm going to show you, there you offer him as a burnt offering. దేవుడు అబ్రహాము దేవుని చెప్పాడంటే, నీకు ఒక్కగానైన ఒక కొడుకును నీవు ప్రేమించే ఆ కొడుకును నేను చూపెట్టు ప్రదేశాన్ని తీసుకెళ్ళి అక్కడ నాకు బలి అర్పించమని చెప్తున్నాను. Why did God ask Abraham to do that? The tea is getting cold, so we'll go. Oh, okay. So we'll pray. Yeah. Can I just pause for a word of prayer? Because, you know, God has spoken to us up till now. It's so important for us to internalize. Very, very important to internalize. Devudu manaki pradhan cheppindi manam lopala jeevinchukovali. Yeah. We have to pray. There's a lot of content has gone there, but it must come down into the heart. Chala vishayalu mana medallaki vellagane lopala hrudayaniki raavali. Let's pray. Father Lord, we have heard your word this morning. We want to apply that into our lives, God. We want to live out this Christian life. Thank you, Master. In Jesus' name we pray. Amen. Amen.